추위 속을 가득 채운 겨울의 모래알들이 반짝이며 온 세상을 뒤덮고 새까만 세변을 잡아먹을 듯한 성난 파도는 때론 따뜻한 이불처럼 검은 해변을 포근하게 덮어준다. 수정보다 맑고 투명한 얼음들은 마치 바다가 외로워하는 것을 아는 듯이 그 곁을 빽빽히 채우고 있다. 모든 것이 얼어붙을 듯한 추위 속에서도 자신들이 살아있음을 버젓이 보여주는 듯 차가운 공기를 힘껏 들이마셔 뜨겁게 달리는 생명들이 있는 곳. 우리는 지금 지구에서 가장 아름다운 겨울의 나라 아이슬란드로 향합니다. (2022년 1월 3일) 유난히 쌀쌀했던 밤, 우리는 인천공항에 도착했다. 드디어 오늘 출국일인데 어떠세요? 걱정이 너무 많은데요. 왜 어떤 게요? 사실 준비를 하나도 못했어요. 이렇게 가도 되는 거예요, 저희? 어떤 게 제일 기대되세요? 그렇게 잠깐의 어색한 시간을 가진 후에 시간이 되어 탑승구로 이동했다. 아무도 없어요. 진짜 아무도 없어. 전 세계를 뒤흔든 코로나 때문에 시장통처럼 북적거리고 사람들의 소리로 가득했던 인천공항은 도서관을 방울케 하는 고요함으로 우리를 맞이해 주었다. 저는 이번 노아신의 아이슬란드 프로젝트 영상 감독으로 가는 옙리라고 합니다. 저희는 암스테르담 거쳐가지고 이제 암스테르담 거쳐서 거기서 환승을 해서 레이카비크로 가는데요. 저희가 두 번째인가요? 네. 아, 두 번째구나. 다른 크루분들은 언제예요? 근데 진짜? 일주일 텀으로 계속 오세요. 일주일 있다가 그러면 다음 주 금요일 날 어떠세요? 지금 계속 다니시고 계시는데. 어제 좀 가다가 돌아왔어요. 너무 무서워가지고. 지금 빌린 차로는 네. 갈 수가 없겠더라고. 날씨가 좀 많이 안 좋나요 지금? 다 하얘. 도로가 다 하얘요. 그냥. 눈 벌판을 달려야 되는데 이 차로는 눈 벌판을 달릴 수가 없어가지고 이러다가 고립되면 이거 그냥 큰일 나니까. 그쵸. 비행기에서 뵙겠습니다. 그렇게 우리는 설렘 반 걱정 반의 마음으로 12시간을 날아야 하는 비행기에 올랐고, 이는 재미있는 영화 5편 또는 기절 1회 그리고 맛있는 기내식 2번을 먹으면 어느새 도착해 있는 정도의 거리였다. 암스테르담에 도착했습니다. 암스테르담에 도착 후 우리는 서둘러 환승으로 발걸음을 옮겼다. 이제 레이캬비크로 가는 비행기를 탔는데, 아까 비행기는 리무진이었다면 뭔가 티코에 탄 느낌. 마치 우리나라 국내선 비행기처럼 굉장히 좁고 작았다. 비록 공간은 좁고 크기도 작은 비행기지만 이 비행기는 우리의 큰 꿈과 도전을 싣고 힘차게 날아올랐고, 드디어 아이슬란드의 땅을 밟을 수 있겠다는 생각에
그리고 우리의 꿈과 도전이 점점 더 피부로 와닿고 있음에 큰 기대와 긴장과 두려움을 가득 채 몸을 맡겨 졸음이 올 때쯤 아이슬란드 상공의 뜨거운 일출이 우리를 반겨주고 있었다. 한국을 떠난 지 약 17시간이 지나서야 마침내 아이슬란드의 땅을 밟을 수 있었다. 드디어 도착했습니다. 예. 눈이 엄청나게 와 있네요. 아이슬란드다. 오! 작가님 나와 계신데? 공항에는 노아가 우리를 반갑게 마중 나와 있었다. 와, 작가님. 이 뭐지? 진짜 살이 보이면 안 돼요. 아, 진짜요? 완전 이렇게 여기만 대놓고 가리지 않으면 날라가. 아, 진짜요? 진짜 좋아. 저 이거 챙겨왔어요. 이런 거 있어요. 네. 여기가 되게 약간 그런 건강식 약간 맛이 막 엄청 있진 않은데 근데 맛있긴 해요. 주문을 한 뒤에는 프로젝트의 진행에 대한 얘기를 나누었다. 21일부터는 차가 저 한 대로 안 되거든요. 그렇죠. 그러니까 차를 2대를 할지, 그러니까 아니면 큰 거 한 대로. 그렇게 우리는 맛없지만 맛있는 건강식을 먹고 공항을 빠져나갔고 이케아에 들러 필요한 물품들을 구매했다. 어느덧 레이캬비크에는 어둠이 찾아왔고 그 차가운 겨울의 어둠을 도시의 불빛이 따뜻하게 비추고 있었다. 장시간의 비행과 입국 후 바삐 움직여 끼니를 걸은 우리는 함께 맛있는 저녁을 먹었고 레이캬비크는 마치 우리의 시작을 반겨주는 듯 주홍빛깔 조명으로 우리의 길을 밝혀주었고 살아 숨쉬는 도시에 듣기 좋은 소음으로 우리가 숙소로 복귀하는 내내 우리의 곁을 지켜주었다. 얼음뿐일 것 같던 아이슬란드의 첫인상은 한겨울 아버지가 사오신 따끈한 붕어빵 같은 느낌이었다. 다음날 우리는 답사를 위해 새벽같이 일어나야 하나 했다. 있죠, 그죠? 짐의 양이 많았지만 노아의 테트리스 외길 인생 34년이 빛을 발했다. 다 둘렀어요. 파워웨이들을 다. 아, 좋습니다. 여기 보시면 바로 꺼내서 그냥 2개씩 다 둘러가지고 대박이다. 아, 이런 디테일. 드디어 이 프로젝트의 첫 단추를 꿰는 단계이다. 프로젝트의 첫 준비 때부터 서로 답사에 대한 중요성을 강조했기에 우리는 즐겁지만 약간은 무거운 마음으로 운전대를 잡았다. 답사의 처음은 우리가 조사한 로케이션을 찾는 것이었다. 이곳을 찾기 위해 달랑 사진 한 장을 들고 현지의 여러 투어 사무실을 발품 팔며 돌았다. 현지인들은 우리에게 굉장히 친절했고 정확하지는 않아도 우리에게 좋은 정보들을 주었다. 우리의 답사는 계속되었다. 마치 언제 그칠지 모르게 끊임없이 밀려오는 저 파도같이 말이다. 네, 오늘은 우리 아이슬란드 프로젝트 답사 빙하 투어 갑니다. 네, 힘차게 걸어주세요. 힘차게. 요쿨살론 얼음 동굴의 황홀한 이 푸른색은 이 세상에서 가장 아름다운 사파이어만 골라 천장에 빼다 박으면 된다.
와. 그리고 그토록 찾아 헤매던 장소도 예. 발견해냈다. 투명한 상태에서 딱 저 파란 게 나오니까 진짜 오늘 노을까지 대박인데 진짜 미친 것 같아. 이게 카메라로 100%가 또 안 담겨요, 잘. 와, 너 오로라 같지 왜? 오. 느지막이 피시앤칩스를 먹었는데 대중마탱구리였다. 맛있는데요? 아이슬란드는 피시앤칩스가 굉장히 맛있다. 답사 일정이 끝난 뒤에는 우리의 크루들이 하나둘 합류하기 시작했다. 안녕하세요. 안녕하세요. 예민이요. 영상 찍습니다. 비슷한 베이스가 있잖아요, 제주에. 그 여기서만의 좀 뭔가 다른 점을 확실하게 사진으로 그걸 보일 수가 있으면은 욕심을 내와야 우리가 돼가지고. 여기에 이 바닷가 쪽이 상상을 초월하는 바람이 진짜. 이게 바닷가는 욕심은 크게 안 내요. 우리가 제일 끝까지 갈 그 스톡스니스 베스트라혼이 표선에서 있잖아. 내가 아까 말한 데 제일 먼데. 장시간에 걸친 우리의 회의가 끝나고 모든 준비를 마친 우리는 우리의 도전을 시작했다. 그 시작은 우리 프로젝트의 꽃이라 할 수 있는 모델들을 맞이하는 것으로 시작됩니다. 각자의 매력과 분위기로 가득 찬 향기가 되어 사진과 영상을 가득 채워줄 우리 모델들을 만날 때마다 우리는 서로 반가워했고 또 고마워했습니다. So, what's your name? Camille. 이곳길이 힘든 팀도 있었지만 어쩌냐? 서로 격려하며 앞으로 나아갔습니다. 어제는? 고생했어요, 진짜. 안녕하세요. 이른 아침 일어나 메이크업을 하고 땡큐. 숙소에서 나서기 바빴습니다. 예, 갑시다. 화이팅. 그러나 서로에게 항상 웃어주며 긴 여정을 함께했습니다. 도착했습니다. 누나. 오늘 개 이뻐요. If just for a minute I'd fall asleep and not dream about you. 일단 캔슬이 됐어. 그리고 비행기는 내일 지금 이전에 짜놨던 계획이 다 이제 무산이 됐어요. 표까지 다 만들었는데. 알겠습니다, 형. 너무 마음고생하지 마시고. 언노 보고 싶은데 보기가 쉽지가 않다, 예민아. 너와 나의 거리가 이렇게 멀 줄 몰랐다. 누나, 저 고생 어떠냐? 많았어요, 진짜. 어떠냐 진짜? 고생했어요, 진짜. 그러면 우리가 결정해야 되는 거는 지금 회픈 공항 쪽에서, 그러니까 요콜 쪽에서는 어차피 회픈이 좀 더 가까우니까 만약에 그게 확실하면 잘 도착을 했고, 네, 저 차로 이동하고 있습니다. 약간 멘탈이 나가가지고 신경이 안 들어와. 폭포가 하늘로 올라갈 정도로 바람이 강하고 거센 비바람을 맞으면서 촬영할 때도 있었습니다.
숙소는 정말 말할 것도 없고요. 차가 퍼져서 고생한 적도 있었습니다. 때론 촬영지에 가기 위해 안전장비를 착용하고 험한 길을 가기도 했습니다. 거센 파도에 휩쓸려와 죽은 물고기를 보고 놀라기도 했고 너무 추운 날씨 탓에 잠깐 정신이 얼어붙은 적도 있었습니다. 신기하게 바라보는. 목이 마를 때 물이 없어 눈을 먹을 때도 있었습니다. 재난영화급의 강풍을 만나 몸을 정상적으로 가누기가 힘들고 바로 앞에 숙소에 들어가는 것조차 너무나 힘겨울 때도 있었습니다. 재난영화다. 하지만 이 모든 것을 딛고 일어설 수 있었던 건 이러한 척박한 환경들에 억눌리지 않고 함께 힘을 합쳐 열심히. 이겨나갔기 때문입니다. 와 이쁘게 나온다 되게.